Shadayane Agudugu Tasi Chen Logama Shadayame Shivu Solution Luriye Kondekari left Yasivira Dwar Shadayame Shivu Soyen Luyen Jemuri Aloha Songshong Dwanane Rajamu Logajima เสด็จยาสุราชื่ออ่ะตลอดเสด็จยาสุราภาโกเสด็จยาขอละเลยลูกสุราတော့ตีบ่ลูกธรรมะสกามมายอถุยนี่ล่ะนี่ชื่อเลยบ่หลูจาได้ถ้าสกามไม่เปียวไม่เปียวเยกูเสร็จตัดเดหลูจาได้ไม่ตั้วเยกูเสร็จตัดเดไอ้นี่ลูกอเสมโยสุโลราไม่เข้าไอ้นี่อเสมโยก็ตัตติเน่เลยลูกขอย่ามาที่เสกก็บลูอเสแล้วสุ่ย มโหฏฐาเปียวยามาเสร็จเดมโหฏฐาเลวยามาเสร็จเดลุยินเจมุเนี่ยปัตตะเดอลุเดลงมาเสร็จเดสุเรดีเสร็จเดยาโหราเมษวาก็ฮิริยติฮิริตัปเปนะกายะดุสริเดนะอุสิดุสริเดนะมโนดุสริเดนะ ဆေးရဲ့အကျင့်ဆုံးလို့ဆိုတဲ့မနောဒုစရိုက်တွေအတွက်မနောဒုစရိုက်တွေကြောင့်စိတ်ထဲမှာရှက်တယ်မဟုတ်တာပြောရမယ်ဝစီဒုစရိုက်တွေအတွက်ရှက်တယ်မဟုတ်တာလုံးရမယ်ကာယဒုစရိုက်တွေအတွက်လည်းရှက်တယ်လို့ဒီလိုမကောင်းတဲ့အလုပ်တွေတွေးတွေးရမှာပြောဆိုရမှာစံစီရမှာ ဒီကိစ္စတွေနဲ့ပတ်သက်ပြီးတော့ရှက်တာကိုရှက်တရားလို့ဒီနေရာမှာမှတ်ရတယ်။လောကမှာရှက်စရာဆိုတာဟာကိုကျင့်တရားပြပြမှုပါလည်းပဲရှက်စရာပဲ။ကိုကျင့်တရားပြပြမှုကိုရှက်စရာလို့မြင်လာတဲ့ပုဂ္ဂိုလ်တရားဟာကိုကျင့်တရားမပြပြအောင်ထိန်းသိမ်းဆောင်ရှောက်မှာ။ကောင်းတာတွေကိုမလုပ်တတ်တဲ့ပုဂ္ဂိုလ်တွေကောင်းတာတွေလုပ်ခြင်းမှရှောင်ကျဉ်နေတဲ့ပုဂ္ဂိုလ်တွေဟာလည်းပဲ မကောင်းတဲ့အလုပ်ကိုလုပ်ရင်ရှက်စရာကောင်းတယ်လို့ပဲကောင်းတာမလုပ်ဘဲနေလို့ရှိရင်လည်းရှက်စရာကောင်းတယ်ဆိုတော့ကလူလောကမှာအများနားလဲတယ်လို့နားလဲဘူးဆိုရင်လည်းရှက်စရာတစ်ခုပဲအများသိတယ်လို့မသိဘူးဆိုရင်လည်းရှက်စရာပဲအများတောင်လုပ်နိုင်တဲ့ကောင်းတဲ့အလုပ်ကလေးတွေတောင်မလုပ်နိုင်ဘူးဆိုလို့ရှိရင်လည်းတစ်ဖက်ကရှက်စရာပဲ ဒီလိုဆိုလိုတာပေါ့အဓိကရှက်စရာဆိုတာတော့မကောင်းတဲ့အကုသိုလ်စိတ်တွေမိမိတဏ္ဍာမှာဖြစ်ရမှာရှက်ရမကောင်းတဲ့စိတ်ဓာတ်တွေမွေးရမှာရှက်ရမဟုတ်တာလုံးရမှာရှက်ရမယ်မဟုတ်တာပြောတာကိုရှက်ရအဲ့ဒီအရှက်တရားရှိမှလူတွေရဲ့ကြီးပွားတိုးတက်မှုဆိုတာဖြစ်နိုင်တယ်အရှက်တရားဆိုတာအကျိုးပြုတဲ့နေရာမှာအမြဲတမ်းတန်ဖိုးရှိတယ် ဘုရားမြတ်စွာကဟိရိနဲ့ဩတ္တပအရှက်နဲ့အကြောက်ဒီတရားနှစ်ခုလောကပါလလောကကြီးကိုထိမ့်သိမ်းစောင့်ရှောက်တဲ့တရားလို့ဒီလိုဟောထားတဲ့အပြင်မှာတုတ်ကဓမ္မလူလောကကြီးကိုဖြူစင်စေနိုင်တဲ့လောကကြီးအညစ်အကြေးတွေကခင်းပြီးတော့တန်ရှင်းဖြူစင်စေတဲ့တရားလို့ဒီလိုလဲဟောထားတယ်အေးလောကကြီးတစ်ခုလုံးလူသားတွေဟာ အရှက်ကင်းမဲ့သွားပြီဆိုလို့ရှိရင်အလို့လျောက်ဟျူမန် dignity ဆိုတာကြာဆင်းသွားပြီနောက်ဆုံးမှာတိရိစ္ဆာန်အဆင့်မျိုးရောက်သွားတယ်တိရိစ္ဆာန်ဆိုတာအရှက်မရှိလို့တိရိစ္ဆာန်ဖြစ်သွားတယ်အဲ့တော့တိရိစ္ဆာန်ဖြစ်နေတဲ့သတ္တဝါတွေဟာလဲရှက်ရမှန်းလဲမသိဘူးကြောက်ရမှန်းလဲမသိဘူးမဟုတ်တာလို့ရင်ရှက်ရမှန်းကြောက်ရမှန်းလူဆိုတာသိရတယ်အဲ့ဒါလို့မသိတော့ဘူးဆိုလို့ရှိရင် လူလောကကြီးကတိရိစ္ဆာန်လောကနဲ့တူသွားနိုင်တယ်လို့မြတ်စွာဘုရားကလောကပါဠိသုတ်တံမှာဒီလိုဟောထားတယ်။ဒါကြောင့်အရှက်တရားဆိုတာအမတမအရေးကြီးတယ်။ပါဠိလိုပြောမယ်ဆိုရင်တော့ဟိရိတရားလို့ဒီလိုပြောတာ။ဟိရိဆိုတာရှက်တယ်လို့လည်းအဓိပ္ပာယ်ပြန်လို့ရတယ်။နောက်တစ်ခုကဒီမကောင်းတာလုံးရမှာကိုယုံမုန်းတယ်လို့လည်းအဓိပ္ပာယ်ပြန်လို့ရဆက်ဆုပ်တယ်ညွန်တယ်။
say tema, madaribu, yonde de bogo diama, mauda, beroma, malogu, mauda gani, shaujene. Ero, diadekua, do dari dwe, magone, a muriga, shaujene mudwe, evdama, a yepare, a jondakulu, tilu, mandaja. Tajamulu, kudanango, sanse chiam. Nga mahota go tuya ma shedelu hogala. Mahota pioya ma shedelu hogala. Mahota loya ma shedelu hogala. Go go sanse viro chia. Sanse jibiro. Logama lu yen jemune sanjene loya deha. Shasea lo de lube. Chongo viro pioluya. Yasavyaro diga. A bisi viro. Sinere jogu, pinaide, agudu, muri, malaya, shesiari velu, diluhora, eri shesiari gani vido, shangchen ya mahalo, diluviora. Ero Lucy Gango, popia daleve, shesiave, ubri de ku chobo dale, shesiave, logama, di amyan lai nayame, uri de kua, goga malainavu, domo lai nayamanda, madi vu solusi. Shasya gauna ve, dale ve. Ero, peya ve pepe, mati vusura, mashiya leo, di ang, joza, atopo lua debo. Lusura, atay awayne, nejara chede. Lure ma, lu society shire. Yakwe de kuma leve, yakwe, sikansura shire. Yua de kuma le, yua sikansura shire. Mune de kuma leve, mu sikansura shire. Midazu adrema daumabe, midazu sikan surashi. Eri sikan ni u chupoya male, shede surashi ulu adipo. Erelu, amyadu otu tare, katiko otu sikanu, di ko wonkangati piu tararu, choya poya ma, dari aleve, sheyame yari vepsi. Pia launi jaro, kajamulu, kati emedama tire. Tutadoma meniha. Poritarane twere chen lima. Matwegen le tu kadi betagere. Ponada une twebido. Tu siya teyana abo chen lili de kushide. Era poritara let he yaudare kajaro. Eri gari piama solo. Poritara u kadi bebido. Eri ponane piambido twekwe. Downup. Pia launiga. Kadi piyama alon shede. Tajamolo, tu kadi dain tu lausia shira, sabiro laude. Pori darasi pian lame lu, wongkangere kadi gole, mapshapu, tejen devese pian doame sure, seitam yone, ku piotare, sagadeku, mapshajau. Era leve, shede yave, shede ya shiloshin, ku piotare, sagadeku, le, peroma, mapshapu, de. Ero, Logama, a change of your amazing. Agudu, pime, a duiri, agudu, pite, a piori, agudu, pite, a lodi, dusrai, muri, sura. Logama, shesia, gauna, if you look. Shedeane, tari, mapia, on, tainted social jam, eh? Louis, jemu, popia, luciene, shesia, gauna. Amyada wotu tare, katika wokule, chopa lushin, shesia gaune, tajamu, era oleve, a shedeyaneve, kari machomi vo, amyada wotu tare, sikane, lainavo, surariane, a shedeyaneve, piambiro teya. Tajamulu, ti a shedeyasura, magauna rigu, pesha biro, gaune, lodigu, lomi voya, dwe, e achi mare, yadakuchit. Yes, of the IS, Ghana, Pyome Solushi, no? T. Ashetaya Kutanama, she need the Yakalapa loan. Aguduri, Mapsinai mood. Ashetaya Mashido, who Solushi, Aguduri, Pilamelo. Dilutamabadi, Dodama, Hotara. Ashem met Walushi, Aguduri, Hawela Lib. Ashet she need the Yakalapa loan, Aguduri, Muela Wulu. Loga. A young way, Gaysa Mavepsi, Dumuye Gaysa Mavepsi. No? Era de Nepadevido. Laina yame, said Digo. Malaina, who kekwe mesu in Shesia Pity.
Eri Shesayarigo, Shayaman Dibiro, Shetayane, Mimigo, Tainting Sashota, Madame Makone, Tegego, Lu Yin Jay Mude, Talone, Tege, Ludo Lugong, a single, Pari Shetayara, Posong Bina Mariel, Dilu Madana Lejayam, Shetabo. And I'll begin some of it. Go, go. So much. Kaleri, Chamda to Mary Vecchio. Kaleri, ma. Jenya Dene Jare, Mimiro, Dan, Demo, Dembedi, Shire. She la re kama. Choose haja. Relu, choose a re kama. Eh, Maya Tenga Jenega, Ombido, Nama, Almusu, share. Erelu, shut up, Bido. Choose a me solution, eh? Omien Busura, Yana. Dajamulu, to me, I need you, my own man, shet chin high level. Somewhere on ye, John Lobo, Pinya, that chin, John the Guru, today. To me, I did see what Ozari do that day. Mama, see what Ozari, Madoda Boo solution, eh? Taleve, share my way, no so Bido. I said, they are never go, go, tain, they doja, my pit. Logama, to the body, chibwa do that, doja, than a gama chibwa busuin, eh? Tale shesayame, eri shesaya surago tibido, meshaya leon, dode chibwa, joza atomen. Dajamulu, hori, a set de yasura. Luloga, ludari, chibwa dode mudre, a jibare, swan a de kuwe, tilu mayuja, no? Tilu mayuja. The Yaramane Padela Lucene, eh? Kone abound the Mesuri, Tiaru Yadare, Tiare Tiri, Nama Madi Wusui, Shesianu Tamabido, Koleti on Joseph Yetu. Dilu Solution, Luha, the Shavian Tetan Beko, Ule Biro Dwana. Era Yamulu, Hiri Sore, Di Shede Yaha, Konyu Chanariu, Posong Biren Yama, Swante. Yes, of the other game, Guramia, Kuranga, hot at it, did the Naro Maleve, Tizagari, Shirebo. Tamabra Bali, the ma'am, yes, of ya, hot at it. Hiri, niti, do, puri, do. Loga, ludade, out in there. Go, go, I said, the yarn, Mohutam, lobby on, tain the yam, damn yam, I said, net, darling, bo. Loga Ludis or a shemishim, Moda, Lodo Rabbi. Dajamulu, a shenet diam. Magone lamb may yaw on shenet diam. Tao Jora. Hiri niti do puri do, cosi logatami, wasati. Logama, a shenet da biro. Konyo chana yadore buguri, logama, she read it. Your nature above body di, ado padro katamiwa. Tinsara Uma Lady Ku Baitan. Even Dama Lima Bana de Yenagonga. Jabone a yaido, a doro, a tito, macamu. Go, yaime surago, shallow. To that, Perova Pippi, to Loga my house, dead de Jaja. Lose on a look to look yon. Mimigo, yen see the Bogoga, Tomo. Yen Tam Mounuga, Pago Losage and Ale Sura. Eri Azani Yenegonga, Gongoni Nale Tari, Nale Tari Deja. Devia Yakali Mienane, Tulogam et Logo, Yurchen and Logon. Era Lue, Durogon, say that she de Buguha. A Sheneve, Diame, Mota Lobo Dreamilare, eh. Taludi and Shesayajibe, so ho, Shenna Dalai, Mahoda, Mlodo. Mazanga Mahoda, Pyogo, Dreamy Lare, Kamaleve, Shenna Dalai de. Mabiore Zaga, Lujado and Shesayajibe, so ho, Shenna Da, Mabiovia do. Alone at Badalarega, D. Lumyanga, Lumidoshi, Shedawe, June Chitomabe, Dreamido, Shenna Dalai de Kajara, Mahoda, Lulam, Lumido. Dilu Solura, no? Ero, a shenne, Magone, a yarigo, maybe than a man, my yaw, domo, Magone, a dweary, madweemy on, Magone, a biori, mabiomi on, Magone, a loady, malomi on,
Shane Daba, Dinu Bura, no. Eraha, Logama, the Luyen J. Pseum Yamaga, to get go Luro Lugon, Pseto Yoba Naimarago, Dinu Solurago. Anyone, yes of Yaga, Adoyeta, Padero, Gata Niwito, Tabiali, Jabukli, Winlighter, Neve. Asani Mienzure, Mien Gongha, Nalere, Paloa Mesura Dide, Mien Shenga, Mien Sire Luga, Bakaine Sura do the Wobaldi. Eri the Wobaldi Dreja. Do not a do a chi, a yak, Makaya, Mieda, the Adne and Etama do a chi, Josa. Era Luere, Drogon, Bukuriha. Ata pino, tang wiki no bawata. Chosa ato ame, logama, magaune emuri, hiri ne, shenne, davio. Chosa ato, ero chosa ato zura, pelu ato tau, jora le, luce. Ludo lugom, si po dwe, chosa ato, dilosur. Siwai ne padaleve, chosa ato ta. Josa ato muria, nyaji beshiri. Ero siboye ne pade virole, josa ato amave, lumuye ne pade virole, josa ato amave, bidazu yenele pade virole, josa ato amave, yaye yuaye, nangaye ne pade virole, josa ato amave bo. Todo, te yarmane pade de, josa muja, pago solura donosro. Mimi Danama, Magaune Sita de Wemalaya, Josar Magaune Sita de, the Sita de Nadanama, Chisiavu, Chimbalaya, Josaya, Subaya, Tilu Solurama. Get my daughters up, Chilavi, Solusiele, Pesha, Bipu, Josaya. Loga, Majiking Ale, Jodaya, me, Chilade, Kale, Peshaya. Upamame, the Sonogudoki Saja. Dona, Shitlame, so in Dona, Mapsia, Chutin Biro, O Sobeya. Sobeylo, Manailo, Dona, Chilavi, Solosiele, Pesha, Bipo, Josiami, Dilu Solurabo, no? Goodanama, Magone, Sandy, Maduimio, Duilavi, Luciene, Shisabiro, Mapsia. Sobechin, Pesha, Jensore, Logo. The Jesus Tabido, Josa Atoa, Erago, Adabando Connie, Josa Atomu, Erilu, Josa Atomu, Siame, Daga, Magone Bega Nibido, Mepsia Leo, Magonari, Mepsipo, Josa Atomu, Dari Ne Pilanism, Mabidibu, Magone Sosura, Dwenide, Sogu, Pesha Leone, a consular, Meadibu. ถ้าจะว่าอกางยาวุด้วยจูซายะออกมาဖြစ်တယ်อกางยาวุจูซายะมาก็တော့กุฑุเตยารีไม่ผิดเตวุဆိုရင်กุฑุโสติมาอภิเกณฑ์เนี่ยตบาวะเตยารีစိတ်နေตบอราอภิเกณฑ์เนี่ยกุฑุเตยารีไม่ผิดเตวุဆိုလို့ရှင်ဖြစ်အောင်จูซาတာတက္ကံတာဖြစ်လာပြီးတဲ့กุฑุเตยารีကိုလည်းထပ်မှန်တိုးပွားလောက်အောင်จูซาရမယ်ဟော အကောင်းဘက်ကကြိုးစားမှုနှစ်မျိုးအဆိုးကိုဟန်တာဖို့ကြိုးစားမှုကနှစ်မျိုးအကောင်းကိုရရှိမှုကြိုးစားမှုကနှစ်မျိုးလို့အဲ့ဒီကြိုးပမ်းအထောက်မှုလေးမျိုးကိုဒီနေရာမှာအာတာပကြိုးစားအထောက်မှုလို့ဒီလိုဆိုလိုတာမြတ်စွာဘုရားအဲ့ဒါကိုပဲမြတ်စွာဘုရားကတမ္မပဌာနမှန်ကန်သောကြိုးပမ်းအထောက်မှုလို့ဒီလိုဆိုမှန်ကန်နေဆိုတာဘာအတွက်မှန်ကန်တာလဲလို့ဆိုရင် ได้บรรยาบุด้วยมังกันเนี่ยกองโยชันตาฤยาบุด้วยมังกันเนี่ยโหลดีโหลมังกันเนี่ยสรว่าด่าอูสรุราบ่เอ้อล่ะก็ไปแม้กินชิบาได้จ้ะเนาะตัมมาวายามะโหลดีโหลฮ้อล่ะดีเนี่ยมาတော့อาตาปะโหลเอ๊ะสรพะยาก็ฮ้อเลยไอ้อาตาปะสรเนี่ยลงละวิริยะเนี่ยเวอัจฉะเตยะเนี่ยไม่จู้ซ้าลุษิงงาหา
เพราะมาเลยวุ้นเส้นลมมาหมอบูอเมียเรียกอะไรก็ช่วยสร้างอัตโนมัติเลยงั้นช่วยสร้างผู้สูงแล้วก็เลยมาเสียใจไปเลยฮะเสียใจยังเนี่ยช่วยสร้างผู้วิริยะกูยินดีไปยังมาเสียใจพอที่เราสรุปแล้วพอเราได้คุยกับบาร์โรสรุปสิ่งตัวอาดาปีโนตังวิคีโนประวัติตังวิคาสุระ สิ่งที่นั่นต้องรู้เจ้าหลังมือสรุปเลยเช่นเดียสุราฮีริเจ้าเดียสุราอุดมะเจ้าเดสุราจะสิเจ้าดารุพี่ยันเจ้าดารุอะไรเจ้าเดียก็ทอดาลูกคนที่นี่มาเจ้าเดสุราอภิเษกมาเจ้าดามาเก่าเนี่ยสิ่งที่กุฎานามาปอลามาเจ้าดา มาเก่าเนี่ยสกายเปียวมีมาเจ้าท่ามาเก่าเนี่ยเลวดีเลวมีมาเจ้าท่ามาเก่าเนี่ยเลวดีเจ้าจูเซดีพี่บอกแล้วมาเจ้าท่าลูกแล้วเด็กค่ะมาเจ้าท่าเลวดีเด็กเจ้าลูกเด็กค่ะแกยังมาเจ้าท่าเอริเจ้าเดียร์นี่ก็รู้เก่าเนี่ยเป็นกูดีพี่รู้ตัวรับเสด็จพ่อแต่เจ้าเอริเจ้าเดียร์สุราเลยเชียเอริเจ้าเดียร์กูที่เนี่ยมาตั้งวิกาลูกคน ตั้งวิกาสุระยันบาเรอุดับบาตั้งวิกาลูกเจ้าละอดีตยันบาเรอุดับบาเจ้าลำบุอดีตยันบาบาเวเนเจ้าเดชามิวบ่เข้าอ่ะอดีตยันเสียสวัสดิ์เจ้าเสียสุลุตั้งวิกาพิเศษสุลุสินบาเรตั้งวิกาพิเศษเนี่ยก็เส้นยันต้องได้บีรจีเลย โอ้เจนเดียเนี่ยเส้นสายด้วยเลยค่ะมาดูเดียวลูโอลูเม่ผัววารีกูด้วยเลยค่ะมาก็สิเทมาเจ้าลำมูสุลาพิเศษไปเลยเจ้าลำมูพิเศษเลยอ๋อไงรู้ไงไงยุกไงยีเรตุไม่ใช่หรอกอะคุณฮะโอเมมีรอตัวบีตาเยเรกาเลตอนเนี่ย สามีนี่ก็เล็บชูเลยตัวนี่เล็บจูเลยเอออะไรเลยสู้อยู่ตัวนี้เงี้ยเรื่องว่าอัลลอฮ์บาริสุราที่คุ้มมาไม่จำเอาบุโอ้มิ้นเจ้าเอ็มดามาเจ้าเสียก็มาละที่โอเจนตัวเดียวหาเลยงานเล็บไม่เจอในเลวแต่นี่จะร้องงานเล็บโอ้ยเอามาเวรู้สูเลยตั้งเวก็ที่หลังเจ้าอยู่ในสิ่งมีกุฎานมาพิเศษ เอเรลูพิชิมเช่นเปโลจูสีโรดอ๋องานเงินนี่เลยสวีโดมาเก้ามืออากุดูรีเลวเตะเสียดมิวรีมาปอโรตั้งวิการเนี่ยอากุดูตาลุยยากแต่ค่ะเสียวเสียงการตัวเรค่ะสวีเดมิวรีเรก้าเสียวเตะเรค่ะลูนารีก็ด้วยเลยงานขณะกูยี่อะไรนาระเด็ดวอชีเรนารุเลยทิลุยอกับเชมุกันเนบีโร มาชาวเลนไหนบูลุสูเรเจ้าเลนเนอดูมิวกุฎานมาพิเศษพิลลารู้สิจำมาในรากุอัลเลอตุงชาบีโรมะกามุอากุดูริมาลูกพี่ดอกอันนั้นว่าสิจำมาเลยมารู้มาพายกามาไม่ใช่วูสูบีโรจำมามุกุเชคันบีโรมันเด็ดละเอรีฮาวอาราวจามาถ้าลูกคนเอรีมันเด็ดละมุดีอากุดูพิพูดเลย หลังยาวไม่พอถ้ายาวหมดอาเราจะมาท้าสุดเลยจะมามุมันไม่ได้เอาที่หาหูนั่งลงด้วยสิ่งนี้บีโร่เปียได้หรือเปล่าดาวเตยโซนเนี่ยปกุรีเนี่ยด้วยเด็กข้ามาเลยเว้ยอ๋อตัวดาวเตยรำมาบูงานเลยเว้ยเตยเจนตัวเดียวสิเด็กเตยเจนตัวเดียวงานเลยมันล้มยาวไหนในบูลุอากุลุเตยเจนเดียวเนี่ยปัตเตปีโร่เลยเว้ยก็สิ่งเดียว เตจิงก์เจ้าหลังมุสุเรศิพิลาเอเรลูพิลาเจ้าเนี่ยงามเดือดงาเตชินเนเตชีเรศุเรบอตุยริเวนบีโรชีวิตามาดาลุขอเรอัตตะปอมมันยินดีรำมิวพิลาลุชินพระเจ้าเนี่ยเลวดีเลวมีแต่เดเรพระเจ้าบอกว่าตั้งเวก้าสุเรเจ้าเดียเนี่ยอากุดูริมาพิเอาเทนเดนโซเชียลเมลุยศพยาดิลูพิลา แล้วก็มาลูซูระอากุดูลูฟัวลอนลอยเร
สิทธิ์ตะโกอ่ะแหละอเมริกาแม้อกุตุเพกกูเล่นนี่อกุตุเพกกูညွတ်นี่ปาปัตตมัยระมติมโนรู้สุเลยแท้มะก้องเนี่ยอลุหาสิทธิ์กับเปี่ยวมุ่ยตัดอลวยตะกูลุ่นไหนตัดถ้าจังอะไรโหลอลวยตะกูผิดไหนเนี่ยอกุตุฤทธิ์ไม่ผิดอ่ะดิอ๋ออัจฉะตยาเนี่ยเทยะแม้อจอกตยาเนี่ยเทยะแม้ตันเวฆตยาเนี่ยเทยได้ช่องชายะแม้ลูกแล้วสอบยาเนี่ยอสมะดีโหลล่ะ เอ้อเจ้าหมอลูมิมิรู้กูได้ทีตบาวะเตยฤกุตตนะมาผิดอ่องลงมาทีอัจฉะเตยฤเนี่ยเวทิ้งๆซ้อมๆตั้วနိုင်มาဖြစ်တယ်ဩရသော်ဗျာကအာတာပီနောတံဝေခီနောဘဝေထာကြိုးစားရမယ်အရှက်ကိုဥတီပြီးတော့အရှက်တရားနဲ့ကြိုးစားရမယ်လုံလဝိရိယရှိရမယ် အကြောင်းတရားကိုဥတီပြီးတော့အကြောင်းတရားနဲ့ကြိုးစားအထုတ်မှုရှိရမယ်မကောင်းမှုအကုသိုလ်တွေမလုပ်မိအောင်ထိမ့်သိမ်းဆောင်ရှောက်ရမယ်လို့ဒီလိုဟောတာပေါ့နော်အဲ့ဒီမှာတကုလုပ်ပြီဆိုတဲ့အခါမှာနောက်ထပ်ကုသဏ္ဍမှာဘာတွေရှိသင့်တာတုံးလို့ဆိုတတ္ထာယသီလေနဝီရိယေနစသမာဓိနာဓမ္မဝိနည်းစေနစ ဒီတော့လူကောင်းတွေအတွက်ရှိရမယ့်အရေးချင်းတွေမြတ်စွာဘုရားကထုတ်ပြီးတော့ဟောတာတတ္ထာတဲ့ယုံကြည်မှုရှိရမယ်ယုံကြည်မှုလို့ဆိုတဲ့နေရာမှာဒီသမ္မာယုံကြည်မှုကတစ်မျိုးအစစ်မြစ်နဲ့ယုံကြည်မှုကတစ်မျိုးတစ်မျိုးခွဲခြားပြီးတော့မှတ်သားကံကံဤအကျိုးကိုယုံကြည်တယ်ဆိုတာဒါလည်းယုံကြည်မှုတစ်ခုပဲ ဘုရားဗုဒ္ဓဝိနည်းအနေနဲ့ဖျားတရားတန်ခါရတနာသုံးပါးကိုယုံကြည်တယ်။တနည်းအားဖြင့်ဘယ်လူမျိုးပဲဖြစ်ဖြစ်ကိုယ်ဝယ်စိတ်ကြရအောင်ယုံကြည်တယ်။အားထားရမယ့်အရာကိုယုံကြည်တယ်ဆိုယုံကြည်မှုရှိရ။အဲ့ဒီတတ္ထာဆိုတဲ့ယုံကြည်မှုကအင်္ဂလိပ်လို့ပြန်တော့ faith လို့ပြန်တယ်။ဒီနေ့ဘာသာတရားတွေယုံကြည်မှုတွေအားလုံးကို faith လို့ပဲခေါ်ကြပေါ့။အဲ့တော့ ယုံကြည်မှုယုံကြည်ကြတာချင်းတူရလားလို့ဆိုတော့မတူဘူး။နော်။ဘာသာတရားတစ်ခုရဲ့ယုံကြည်မှုနောက်ဘာသာတရားတစ်မျိုးရဲ့ယုံကြည်မှုဘာသာကိုယ်ွယ်တို့ပုဂ္ဂိုလ်တွေရဲ့ယုံကြည်မှုကတူညီသလားလို့ဆိုတော့မတူညီ။မတူဘူးဆိုတာကိုသိထားဖို့လိုတယ်။အဲ့လိုဆိုရင်သူကလည်းသူ့ဖျားယုံတာပဲကိုယ်ကလည်းကိုဖျားယုံတာပဲတူတူပဲလို့ဒီလိုအောင်းမိတတ်တယ်။ကဲ ဒီမြားရဲ့အတ္ထဘုဒ္ဓမြတ်စွာဘုရားရဲ့အဆုံးအမကိုလက်ခံပြီးယုံကြည်ကြတဲ့ဘုရားဗုဒ္ဓဝိနည်းရဲ့ယုံကြည်မှုကဘာလဲဘယ်လိုဟာကိုယုံကြည်မှုတတ္တဟာလို့ခေါ်တယ်လို့ဆိုလို့ရှိရင်ယုံကြည်မှုနဲ့ပတ်သက်ပြီးပြောမယ်ဆိုရင်မြတ်စွာဘုရားကိုယ်တိုင်ကတတ္တဟတိတထာဂတ္တဘောဓေ တရားဆိုတာတခြားမဟုတ်ဘူးမြတ်စွာဘုရားရဲ့အတိဉာဏ်ကိုယုံကြည်တာဒါကိုတရားလို့ခေါ်တယ်အဲ့ဒါဟာအမြတ်တမအရေးကြီးတယ်ဘုရားရဲ့အတိဉာဏ်ကိုယုံကြည်တာဒီနေရာမှာအနန္တတကုကိုယုံကြည်တာမဟုတ်ဘူးအဲ့ဒါကိုတတိထားတတ်ဖို့လိုတယ်မြတ်စွာဘုရားကငါရဲ့အနန္တတကုကိုယုံကြည်ကြလို့မပြောဘူး ဘာကိုယုံကြည်ရမလဲဆိုရင်မြတ်စွာဘုရားရဲ့အတိညာကိုဖရာရဲ့အတိညာကိုယုံကြည်တယ်ဒါကအလွန်အိဗယ်ရှိတယ်တကိုးယုံနာနဲ့အတိညာယုံနာဘယ်လိုကွာခြားတယ်လဲလို့ဆိုရင်တကိုးယုံတဲ့ပုဂ္ဂိုလ်ကတကိုးရှင်ရဲ့မာဇာမှုကိုပဲမျှော်လင့်မယ်ဆုတောင်းနေမယ်တကိုးရှင်ရဲ့သဘောကျနေမယ်တကိုးရှင်စီကပေးလာမဲ့ blessing ကိုပဲမျှော်လင့်နေဆိုတဲ့အနေအထားမျိုးရှိကိုယ့်ကိုလှုပ်ဖို့ကြိုးစားဖို့ဆိုတာသူမေ့ထား တကုရှင်ကြီးစီပဲတောင်းဒီတိုးလျိုတောင်းပန်ပြီးတော့တကုရှင်ကြီးစီကအနန္တတကုနဲ့မာတာကိုပဲမျှော်လင့်နေမှာပဲဒါကစဉ်းစားကြည့်လေတကုယုံကြည်ရင်အဲ့ဒါလိုပဲနေမှာပဲဟောမြတ်စွာဘုရားကတကုယုံမှုမဟုတ်ဘူးတဲ့ဘာကိုယုံရအတိညာဉ်ကိုယုံရဖခင်ရဲ့အတိညာဉ်ကိုယုံလိုက်တာနဲ့တပြိုင်နက်ဘယ်လိုဆက်တိုက်ဖြစ်လာတော့ဆို
อดีตเนี่ยงูยงจีโตอาเช่ที่อดีตเนี่ยเนี่ยเขาเปลี่ยวท่าเลยลูกเดินหน้าเนี่ยมาลูกเดินหน้าค่อยช้าไปหรอแล้วยามเมื่อยาดูลูกเดินเนี่ยลูกยาสับยาสูมาเลยมาลูกยามเมื่อยาเช้ายามเมื่อลูกยาสับยาสูมาเลยที่หลังเส้นได้จริงจังเจ้ากูอัตโนมัติส่วนเองเจ้าขาดิส่งตัดเด็ดในบางกลุ่มยามมอบอยู่ไหม ที่หลังจากนั้นตัวลูกศิษย์เป็นไงกูเสียดูขาดิข้ายังไม่รู้เอริลูขอท่าเรือเดียร์ดิสุนทรภะมาเก้ามือดูเสียดิลูยิ่งเอเบลีบาจายเอาไหนเนี่ยเก้ามือกูดูเรื่องลูกศิษย์ลูกจีนนับยี่ชนะเรื่องพวกนี้ยาวไปน้าสมะเก้าสมกูดูยาวอีสุลูกศิษย์เนาะในบางที่องยังไหนเนี่ยลูกขอที่สมะเรือฮะ ยศวิญญาณอดีตยังกูยงจีดอาพิธีสมามูเรียตะคุมามาล้วนมาบูลุตุเลขันนั่นเออดอดีตยังกูเลขันไรเด็ดสิยศวิญญาณสมามาบอมายงจีดอาดอดีตยังกูยงจีดอาพิธีพยายามสมามาล้วนมาบูไม่ใช่บูลุเลขันเลขันบีเรก้าเช้ายามไม่หาวเช้าเนี่ยเลวยามไม่หาวโน้ตเองสรุปก็นั่นลุ จะกู้รออนันดาหูดันดาวีจะกู้รีเออจู่ขันธ์สาวุมีชิมมิมิกูเรนเลวามะเกษาวุเลวเมชาวยามาหูชาวเมชาวยามาชาวเมสุเรอดุยเบกเวลังเลยแต่จะหูจะเกษินสิจู่ชิบุยาด้วยใจมิมิรู้กู้เกเรบาหูเบกู้เกกู้เกกู้เกวิสุลุสิงกู้กู้เกเรปงกุยอดีตยังกูยงจีบุเยจีเด ธรรมะตุยสมมาอุไลนามาพิเดโอ้เราพูดธรรมดาเรื่องนี้เนี่ยตัณหายงจิมุสุติมายาสวาบยาเยอดีญังกุเลขันยิ่งไม่พิเดอดีญังกุเลขันเดียบยาสวาบยาเยสมมาดันไลนาจิตตุญิ่งพิเดที่รู้สโลระดากะแล้วยาสวาบยาสมมาสุระบาลเลยสิเอกามุกุดูกันสุราชีเดมะกาวเนอกุดูกันสุราชีเด กุฎกันเยอจุดียังก็ชนะเรื่อจูอกุฎกันเยอจุดียังก็เสียเรื่อจูอภิเกณฑ์เนี่ยอกุฎสุระอภิสิเรสุลูกเวชาหัวใจทาราหูเลเลขันฮะโอ้การกันยิ่งจูเลขันเนี่ยสุระอะไรเดี๋ยวมีพิเศษนะยศวิญญาณอดีตยังกูยงจีไรท่านเนี่ยจะดีจีพยายามอดีตยังยงจีไรท่านเนี่ยพยายามได้ฟังสุราชีเนี่ย ไอ้ที่ในบางกูเพลังอ่ะตัวยามเองเพลูเชียมเองสุราถ้าเรื่องอะไรเล็กขนาดเขาเนี่ยลูดีลูกศิษย์ละถ้าว่ามันกันเนี่ยยงจีมุ่ยจูเจซูรีเว้ยแล้วเรื่องคือว่าพี่เอามาสุนทรสุราคุดูเขาเนี่ยลงงานในบ่มาเสกวิสานีละเสกจีละฮะตราเว้ยตราเดียบเช่นในวิสุลุสิงลุยเสียกามิสันละสุร ลอบะอันยี่เจริญมิชิบุยาบาราสุเรตัวละอันยี่เจริญมิชิบุเสียเสียหาจีนี่เลยไอ้ที่จีนี่วิสุลุสิงกุดูกามุตคือลบเสียตาโอ้ดาวุสุลุถ้าจะหมดถ้าสุราเลเวกุดูเดียร์ที่พิปอลาบุตรเชิงกันเจ้าเดียร์ที่คือเมย์ไอ้ที่ตราสีลาวิสุยกุจินดีลานเนลเปียสงลาเน กูเจนดีลาโก้เชี่ยคำวิโรปัญญาตมาดีโรปัญญารู้สราหูเลยกูตั้งนามาพิจารณาเอาอัตโนมัติได้ได้จะมุตระหาเลยเยจีเดลุจีบวัตโตเดมุตเวจ้าที่รู้สุรุปอ่ะเออตระหาเดียสีลาวิสุยน้องเสด็จไปบาริปาลารู้สุกูเจนดีลากูเจนดีลาลุสุดีมาปาวันเจงูลีซาตัดเด็ดตัวเว ตีลาสุระปาวันเจงูลีซาระปาวันเจงูทุกข์ขามาปีระปาวันเจงูทุกข์ขับปีระลูกมีว่าชาวนาตีลาลูกคนเสนาจีเลยปานาดีปาดาสุระกูตัดดับยอรมาโมดากูเย่ปาวันเจมาสีเดตสีตรวารีลีซาเดตัวเวไม่ได้ชาเดตัวเว ถ้าจะมาตุ้มยาเด็ดตัดเชื้อมาเช่าเนื้อสุรกุปปาวันยิงกุลีสายาอยากจะบอกถ้าจะมา
ตีลาตะแกกูอาเบยทานะเนาะเบิ่มแม่เป้ชิ้นแม่ปานานิปันดาตุ๊ยันแต่ตัดชิ้นมาช่องเจนนี่ปาวันเจนกูเลซาเจ้าแม่ผิดดิอะเดนาทานะกูเป็นสีกูโคดามามาโหเวโคยแม่เตยาอยู่ยินตุ๊ยันเป็นสีกูอยู่ล่ะชิวีสรุษิเป็นสีซงชงตัวเรปกูหาสิทธิ์ทุกข์ยอดเด้อะร่อ กูก็ปาวันเจงกูเลซาตุ้มยาเป็นสิ่งกูมาเอาด่างามไม่อยู่กูเลยดีดีพยาบีดอกไม่อยู่กูตุ้มยาเป็นสิ่งกูแต่เพื่อนตาเซ็กซี่ยังไม่เอารมณ์อยู่ไม่รู้กูหรอกพออะไรนั่นน่ะช่องเส้นเจ้าหันเลยไปปาวันเจงกูเลซาหมู่พยาบีเป็นเด็กโอ้การไม่ดูไม่สั่นสาระตุ้มมีดาสุก็มีดาสุสิเลยตุ้มยามีดาสุเลยตัวบีการกงกิสารินเนี่ยจุลลมเอซอย เอริมีดาสุริยาเสียงเอ็มูสิเดถ้าจะว่าเสียงเอ็มูไม่ใช่เสียงยาบูปาวันเจงกูเลซาบูดาวาราสุราเลโกโก้เลยน่าเดตุมยาโก้เลยน่าเอร์โก้ก็เลยไล่ลูกเลยข้างนั้นเดดูเดียวฮะเสียงเอ็มูรินเนจงะเอร์โก้ปาวันเจงกูเลซาบีโร่ไปดูบ่มามามาอยู่ยังเพียงเลยลีลีซาบูมาเล่าผู้สุรเชนเนปาวันเจงกูเลซาเราไม่ใช่เด ตุระมีเรียจิตุระมีเรียชินีเดปกุเดียวหาอามาแมนควายจัดดีในส่วนนี้อาเปียวตัวอาเปียวตัวบาบิโลเลสุยสิกูด้วยวีตัวสิเดเยมูตัวสิเดเดเอเยมิวฮาลุยเออโนกูเจ็บยาสิเดปอเอรีโอโนเจ็บยาตัวลุสิมันกันเนอดีเนี่ยด้วยดิมันเนียาบุเขยนตัว ดีเอเยวิมีมุยนี่แหละใช่ไหมที่บอกว่าที่ฮัลลูซินเนลี่ก็เลยไอ้เจ้าหน้าที่เจ้าหนี้แท้ๆอ๋อไอ้เรื่องลบีส่วนตัวกูเรื่องอะไรอันนี้เอ็บยูรันเดตุมยาเออันนี้เอ็บยูมูเลยตุขันลายน้าสมะเป็นกูสิบเจ้าปีโรอดีตเนี่ยนี่ต้องตัวไหนเนี่ยนี่ทำอยู่สี่ดาวเช่นเดียวกันที่มิมิกูเรื่องอะ วิเศษสัตว์ตัวเย็นเพียงมิมิเอมีดาสุเสียงเสียงยามเป็นป่าวันเจ้ามาเสียงเสียงยามเป็นสุราดีพิบอลานัยแต่เจ้าอายุเดชามุ่ยเสวะช่องเจ้าอาพิบป่าวันเจ้ามุลีซายาเยาว์เดมิมิเอมีดาสุเอจูดียาโอเลสาวยันนัยเนกูจูกูสีบ้าโอเลสาวยันนัยเนแต่ยังจูปีจูโอเลสาวยันนัยเนมิวบาดาตาดนาจูโอเลสาวยันนัยเน บุญในเด็กปกติเอาฮะกูจะเลี้ยงมาเล่าไหนมูมีด้าจูจะเลี้ยงมาเล่าไหนมูแต่ยังจะปีจะเลี้ยงมาเล่าไหนมูเล่าอย่างไรมามาอยู่ในพิจกมาเว้ยที่เราสรุปแล้วบอกเอร่าจะว่าลูกแต่ถ้าสิลาบีลูกกูจินเดียกันลาบีสรุปเช่นเอริบุกมีว่าอันนี้อะไรจูบสิทองละตีลาสิลาบีสรุปอันนี้อะไรก็อยู่ชั้นนั้นพิจละ เออตีลาสีลาวิสุเรศีเดตีลาอูวิริยาสุเรศคนอ่ะบอกเลยจูซาอัตโมรินเนี่ยเทนเทนทายสังชอยามะจูซาอัตโมเสียจีบว่าจูเดลลาเรบุกุเรนบุกุเรนฮะจูซาอัตโมพิบูเรฮอนาลูกว่าวารุสุตมาดิดูเรศีเดียเปียนเวนเนเรศุโลชินเปียนเวนเนเรศีเดโกจูตูจูจ้าจันนันนะ เส้นทางไหนเนี่ยอดีตเนี่ยมีอยู่ไม่ยากไหนบูเร่เส้นทางลุยป้าเนี่ยเด็กบุกเดียวเย่อดีตเนี่ยฮาเลเว่เป็นยามะมาสู้ยาวดอเวเนี่ยพี่เด็กแต่ตมาดีชีบะเป็นยาสุราพี่เด็กถ้าจะว่าตมาฮีโดยะทาบูดันซานาดีปัตติตมาดีชีวีสุรามะอามังกันตีไหนเนี่ยลูกยาสวาบิอาฮอร่าเอ๊ะถ้าจะว่าลูกตมาดีเดียสุรา ก็สิ่งที่ที่ยังไม่ดีก็สิ่งนั้นมาอีจันตายอะไรไม่รู้อาจารย์ก็ยังงงอยู่พี่บอกสิลูกแต่ว่าวันที่อะไรก็มันตีไหนนะพี่ตัวเจ้าแต่มาดีสุดละสิ่งจูซาอัตวามาพี่เด็กบอกสิ่งที่ที่ยังไม่ได้ปกติเอาฮะเบิกกิสาเวพี่เด็กดอกกายยี่อะไรกิสาเวพี่เด็กลูมุยกิสาเวพี่เด็กยายยี่ยายกิสาเวพี่เด็กฟ้าตายกิสามาเวพี่เด็ก อามังกันยะทาบูดะญาณะตะตะนะมัมมังกันกันติไหนเนี่ยสุเรอันนี้ถามอยู่สิอเกวิสิทธะล้วนบ้านนี่เนี่ยปกติเอาฮะเบรอมะอามังกันติไหนสอไม่ใช่ไม่ใช่ดีด้วยจ้ะ
老来人、表来人、对来人，老来人级别，别多难的啵。就带养母、阿奶多难的。大家，他妈的说的，这样来，果断他妈死啊！就他阿种。他的阿女的，所以他的里边，别别个拉拉毛骨，果断他妈死啊！没，所以他的里边，儿的，所以他的里边，没娘啊，不老啊，没，比如表了。我老的苦啊，巴罗说，他妈为内些啊！ ทำไมวินัยเสียทำไมวินัยเสียซะก้าวเนี่ยสู้เจ้าเนี่ยจูสมชันในส่วนเสียสมชันในส่วนเสียไหมเนี่ยตัวเนี่ยเป็นยังยัดคุ้มเชียวเส้นเนี่ยเป็นยังยัดสุดละพาวเบียร์ละเอ้ยดูดูดูพวาสุดละยัดทาร์ดูยัดทาร์ดบ้ายัดทาร์ดเลยลูกมีโยนเนี่ยน้ำมีอยู่ไปยัดที่เด็กเชี่ยวเบียร์ลูกเสียงดูยัดทาร์ดบารุงขันงาบ้ายัดทาร์ ขณะว่าสุราลูกเป็นขณะสุรายูดีอาจียาทาร์เรอะไรยูดีอาจีเนี่ยสัสสาวีโรบาลีพีโดเสียขังซามูเรเสียมาดามูเรเสียลงโซมูเรอดีเสียดีทุยาทาร์ดาเวชีเรอ๋อเสียเลียาเรขังซามูเลียาเรมาดามูเลียาเรลงโซมูเรเลยดูมายาดีเรอะไรบ้างเลยยูเนี่ยนะนิมยูเบ เช่นไรลูกศิษย์ยกขนาดตะคุเนี่ยนั่งขนาดเลี้ยงกูขณะงาบาสุราดูเดือดวิญญาธาเรลูกกูญาธาเรตบ่าวเดียร์บ่มาสมชันในส่วนสี่เดอดีเนี่ยที่เนี่ยมาทำมาวินิเสียที่ลูกพี่เราเนาะเอริลูกสมชันในส่วนสี่ลาวิสุเรคามาตัวอามันดีละกูญาธาเรบ่มาอามันดีละอามันดีละเรอดีเนี่ย เอ็มดามาตัมโมชิเด็กบ่อดีเนี่ยมันเช่นบาหูเพชานายนู้นส์มาดีเด็กโมหะสุราเพชานายเนี่ยมาดีเด็กโมหะเด็กมะกาบูบาหูเพชานายนู้นส์ตัวดามูรุโลจิมูรุเตยามูรุมะเดยามูรุสุราดิโอเลอดีเนี่ยงาข้อยชาติบีโรเพชาเป็นนายเนี่ยดิลูกสุราบ่เนาะเพราะนอร์ดชี้ยังไม่กิจสัตย์คือว่ายังยีดคือว่าบารอนส์ ตั้มปันนะวิสาสระนะวิสาสระอดีญญาเยสระนะสุเรจินเดียยเอรินนักูเนี่ยพิจารณาจูดาอัตโตก็ตั้งนะว่าสุลรักจินเดียเนี่ยเลยพิจารณาไหมจินเดียก็ไม่บีรับเชื่อเลยอดีญญาเนี่ยเลยพิจารณาสุลอภิญญาณเทิงหาละตาเอาเลยอดีญญาที่นักูบอกเนาะเอาเลยอดีญญาจินเนี่ย ที่นั่นก็ว่าเป็นอะไรเช่นเช่าทาราพิจารณาอาจารย์น่ะบาวิโรอดีตมีชีวิตส่วนเนี่ยมาอยู่ในนี้อดีตอาชีพอาจารย์มาบาวุส่วนเลยจูบมาพิจารณาดูแต่จะบอกว่าที่วิสานเนี่ยสารนาลุส่วนเนี่ยที่นั่นมีว่าก็ต้องมาชี้เนี่ยไม่อยากพิจารณาเพราะนั่นคือว่าเราบาวุส่วนปฏิทินตาอาลุลุปฏิชีเนี่ยไม่ แต่ดีสิมาเปียญญาโรบารุสุราพิจารณาแต่ดีไม่ใช่เวเนเปียญญาสุราเป็นรูปมันพิจารณาได้ยังบุแล้วก็แต่ดีก้อนอ๋อชูซาอัตโตจักกูขณะกูบอกขณะกูยี่ตัววาวุตีบุแต่ดีสุราละสิ่งเนี่ยอายุงูสงสีเปียไหมเอริลูสงสีเปียอะไรเดียกามาเปียญญาก็ตัววาวาเดียวุตีไหนเนี่ยสุราบิวที่รูปพิจารณาเราที่รูปสุราเนาะ ไอ้ดิเช่นนี้ดิก็ต้องนำมาสีลาวิสุลุเชนเนาะเพื่อจะช่วยอะไรเราสมญาสมญาใช้แต่ถ้าดูข้ามมีดอันนั้นประกันแล้วก็มาจงด้วยอะไรแค่ดิพิจารณาดิเสียนเดียวกันดิขณะกูจำเป็นอะไรดูข้ามมีอยู่ตรงนี้ตั้งแต่อะไรมาจงด้วยอะไรดูข้ามมีอยู่ตรงนี้ไอ้อะไรกูเพื่อชาติเป็นในมาพิจารณาที่ดูข้าดิกันลุ่มยังอ่อนลงในมาพิจารณาลุ ที่เรื่องว่าดีดีนั่นหรอมาเออพี่รู้เดี๋ยวนี้เชื่อกันสับเปล่าหรอเชื่อเดียร์เนี่ยมาหูถ่ายมาลงมีองเทนเดนสาวสาววิริยะเดียร์เนี่ยจูซาอัตวะตั้งวิกาสุเรเจ้าเดียร์เนี่ยมาหูถ่ายมาลงองเทนเดนสาวสาวเมียสับบียงจิมูรีเชื่อไหมกุจินดีลาเรก้อยไหมดีปัญญาเรเทมยาไหมตมารีดีเชื่อนั่งซูเจนเนี่ยอดีตยังสุราที่เบี้ยนี่เชื่อไปหรอ
ตะดิสวาอะไรเมียนทาเมซุโลชิยมีอาปัญหาอะไรอะแค่แค่นี้เช่นเดียวกันนี่ปัญหาอะไรอารมณ์อะไรเราไม่เอาไหนเลยลูกที่เราสรุปแล้วบอกที่นี่มาที่ที่เดียวเราพิบอลอะไรเบลูฮาพิบอลอะไรรู้ตั้มันลูดิเอาอันนี้ท่านี่เนี่ยพิบอะไรตัวเดียวแต่ก็บอกว่ามาติงงานกับชิวก็เบียวแต่ก็พิบ ลูดิเอาเย่พิบเย่คลีเด็กคู่ชีวิตเราเพราะว่าเนี่ยติงงานซะตู้เย่ติงงานซะกูยูบีโร่กูก็เรียนเล่นเช่นเดียวกูอัธวจามเอลูที่เราสอนเราบอกเอริมาเมื่อสอบยาเล่นเด็กดงอ่ะตาวที่มีมาลองกูเสียเรื่องลูดิเอาชีวิตโหดเอวกันเลยว่าจีนวันบีโร่สุขยันเลยซาเซียไม่ชีโร่ พออิงกันทำไมอย่างเดียวอิงกันทำไมอย่างไรแหล่งต้องมีรสานี่อะไรลูเดียวเอริพงว่าทั้งตัวตัวจีเลยอะไรค่ะโอ้แต่แกข้าจีไม่สุรุษเองเนาะอดีตเนี่ยเนาะชีวงยาการจูงมาเบียดีด้วยเจ้าสาวนี่เสมาเบียบีรสเชื่อดูข้าจูงนี่อะไรลูเดียวบ่เอ๊ะที่จะเด็กสิกาวเลยสิเด็กที่จะเด็กสุราลีตัวเอ๊ะ ตั้งนานมาแล้วสิ่งนี้ละเว้ยแต่เจ้ามือสงฆ์ตัวเองเสียนานมาทีนี้ก็เอริลูลงเสียเรื่องดูดียาวกูด้วยหรอแกเต้นเนี่ยนี่เนี่ยบ่หนิไปเดาเสียเนี่ยละพ่อยูบานาลูกเจ้าลาบีโร่ติงเอาไม่ลาลูกตัวเอเชนี่กูจีบีโร่เสียนานาตัวจำจิวละพิวเรียข้าเจ้าตัวบาบิโอร์ลูกเสียนพี่อะไร เดี๋ยววิ่งเราสูบยาหนีเลยเสียดาบดูว่าวุ้บไปมาเราเนี่ยเอ๊ะไม่วุ้บเช่นนั้นเลยแบบยองงาวุ้บไปไหมรู้สึกหรอตัวเดี๋ยววัดดูไรดิตัววัดดูไรเดี๋ยวเสียนานาจ้องคอตัววิ่งเจ้าอยากได้กันมาแต่งานนี่วันนี้เป็นวิ่งดูแต่งานวุ้บไปเลยไอ้เทมเอ้ตัวลูกว่าเรื่องงาวุ้บเด็กหัวกะเป็นยาจีจีกองลูกยีนี่ละเนาะไทยแลนด์เลยบีกันเนี่ยเปียดว่าเลยอวมิวรี เป็นอาชีพยี่ปีเราส่งนี่ตัวเองนั่นเองแต่คุณว่าไม่ใช่ไทยไม่รู้ตัวเอริอวุคลีบอกมาตอนนั้นสิ่งสิ่งเลยเอริอวุคลีเย่ตัวทำไมต้องสาเร็จควักคลีเย่ถ้าลินนักูรู้ไม่เป็นไรลูรีเย่ตอนนี้สิ่งสุดละก้าวมาตัวเราไม่รู้ส่งมาเลยตัวเด็ดเด็ดแต่ที่ท่าเสียเนาะแต่ช่วงสุดท้าย จู่ๆจู่ๆจะอุกข์คลีเรียสามาเปียมาเปียเด็กข้าเจ้าเนาะไอหมอรู้ชุบปานเนาะหัวหน้าทารีหน้าทารีชิดไอลูลูมีว่าอะไรชิดเลยเบี้ยห้ามมาเปียเยกูไอกองลงสู้ทารีชิดพอตัวอะไรติงอันน่ะวัวอะไรลูกวัวร้องอ่ะวัวเด็กวัวสุกวัวเปียคลีเนี่ยควักเลยกูมาเปียไหนกูมาเปียไหนเนาะเสียร้อนเจ้าเนี่ยก็ลูกตัวมันมีเนี่ย ขั้นล่างน่ะมาสิเด็ดที่เป็นกว่าจะเลยตัวเต็นท่าเด็ดที่เป็นกว่าจะเลยตัวเต็นท่าตัวเต็นท่าบีโร่เจ้าอยู่ดอกเช่นนั้นนะกรรมฐานไทยนี่ดีวันนี้เต็มไปเลยเต็มไปบีตู้เดี๋ยวอาทุกใครเนี่ยบอกเดี๋ยวอาทุกยังอาทุกยังพับเช่นไรเปลี่ยนไรแล้วก็ลุยอะโอ้โหบ้าบ้าลุลุลลันนี่อะไรส่วนตัวจ้ะ สิ่งเนี่ยกันเนี่ยนิยามวิสัยมันนี่จะน่าอุปยันละตัวเล่ลูกเปลี่ยนละเปลี่ยนละเรื่องข้าจะรู้ตัวบาลูดงสุดสุดเอรีตัวเต็งชาเรอวุสุขลีเนี่ยควักลีสิบตัวเลยเอรีตัวบีเรข้าจะบาลูดงสุดตัวก็ตัวเปลี่ยนชีเลยอะคือว่าเล่นเล่นซ่าเรื่องหัวกันเลยเก่าเนี่ยเนาะ เพราะว่าเรียนเรื่องสายวกันเลยที่ขั้วส่งเนี่ยอาวุโสที่บีเดียกันเนี่ยไม่ได้บอกว่าผมเปลี่ยนตัวอมลุลาไม่เอ็ดเอาเสียงไม่ได้ก็ไม่ตุกุตุเนาะที่อาวุโสวุบีเราดีกว่าเนี่ยต้องสาเจนได้ละไม่ต้องเอาเสียงไม่ได้ก็ไม่กูกูสิกูสมานเลยจ้ะเสียงเนี่ยตาเลยจ้ะบอกตาหูเสียงเนี่ยตาไม่หาเสียงเสียงน้องก็เนี่ย ที่เราเสียงเนี่ยบอกว่าอยากให้ดังเนี่ยบอกว่าเอาดังจ้าเนี่ยบอกว่าไม่เปลี่ยนเสียงไม่ใช่ไม่เสียงไม่ได้ก็พิมพ์มาบอกเนี่ยตัวกูตัวตัวเดียวไปแล้วเอรียนี่เปลี่ยนสูงแล้วเนี่ยตัวสี่นี่สูงเนี่ยนี่อะไร
เปลี่ยนไปแล้วอันเดินไล่ไปแล้วก็มาทางนี้ค่ะอัฐวิญญาณอัฐวิญญาณเลยดอยาลาเรียกข้าจะข้าตัวเปลี่ยนไปสิ่งก็ถ้าเช่นใจเบาหน่อยอันนี้ตัวไปแล้วเมื่อดอยเสียไม่ได้ก็ไม่ดีโอ้โหสุขยังโอ้เช่นนี้เปลี่ยนมาแล้วเนี่ยทุกคนดูสมานะขนาดขนาดที่ก็รอไอ้เนี่ยขนาดขนาดตัวเราอย่างนี้ก็มีเนี่ยข้าจะดูมีเลยในสมองก็รอไอ้ที่เปลี่ยนตัวนี่ละก็รอบาลูทารุ่งส์ตัวเบี้ยเลย เดี๋ยววิโรเสียธรรมะสิตัวละวะเนาะไอ้เราอยู่เลยเล่าท่าเลยกูเสียธรรมะสิ่งเดียนท่าเนาะเสียธรรมะสิตัวละวะเนี่ยเสียธรรมะสิ่งก็ตัวบีสมะขันนะวะตัวเดี๋ยวเบี้ยเลยเราเตยเจ้าเราคนละตราสวาเรวิริยสวาเรตติสวาเรตมารีสวาเรเนี่ยตัวเจ้าไรเด้อเจ้าไรเด้อข้าเจ้า ตัวยาวิปัสสนาญาณีดีแต่ลาบีน่าสมัติว่ายานาปุบชิดตัวแต่ดอกกูทุรุชาจาตุญาณีก็กำหนดด้วยจ้ะเช่นนั้นนะปีทารีนิลันดันเช่นไรจ้ะเอาเงินเปล่าอยู่ไปรอตัวไอ้เอาเงินเปล่าอยู่ตัวเลยข้าเจ้าตัวไอ้เวกุมตัวเราไม่ตัวเราข้าเจ้าโครเรียเปล่าเลยเป็นอะไรโครเสียสิมตัวมาลาจ้าบีดีแล้วมาลาโครเสียสิมตัวเราอุลาส ตัวแบบนี้เราเสียเนี่ยเสด็จไปตัวบีบยาเลยจะวิโรยโนะเสียเนี่ยเสด็จสิ่งเดียวตัวละบาทเลยอะคุเสียเนี่ยเสด็จไปตัวบาบีสุโรยังไงกันยศวิญญาณเช่าใจเลยตัวสกายทุสันเลยเอริมาญาณวิญญาณตัวฮะตัวกูตัวเสด็จเดียวเนี่ยเทียนบีโรอะคุลูรูรูกองบัวกันเลยวิโนะส่งยังไงพี่ดีเดียวจุดาอัตุลาลาพี่เดียวสุเรจ้า เดี๋ยวสอบยาดีดีดีนานเราขอรับเชื่อมาเลยถ้าจะมุดยาเช็คเงินตัวเราจะเป็นไปได้บ้างนู้นพออีรู้ดีเลยกูเสียดยาเนี่ยเนาะเนี่ยอะไรก็มาเสียดยาเนี่ยอากูตัวรีมีเชียร์อ่ะจ้าบุลูอันเนี่ยมาเก้าเนี่ยดีดีดีมีไม่เชื่อพูดละดารีดีนี่ละดารีฮะมาเก้าเนี่ยดีดีไปดูเสียเนี่ยด่าอะไรบ้างมาเก้าเนี่ยสก้าพี่เราไม่ดูดีมีเด็กข้ามาเลย เอ้ยทารีพี่อะไรไม่เชื่อใจจีเบไม่เชื่อพูดละโอ้ไม่เอาพี่ดูพอเก้าเนี่ยลุงก็ไม่สนุกเชนเลยเอ้ยไม่เชื่อพูดละทารีอ่ะลุงเชื่อใจเก้าเนี่ยเชื่อกูไม่ลุงดีเบทีลุงดีฮะมาเก้าเนี่ยลุงดีเบลุงเอเชียเดียร์เนี่ยกูตั้งนามว่าพี่บอลละไม่อากูดูดีกูทีลุงจ้าสีเป็นยังไงซะน่าสู้อดีตยันนี่ยาสีบีโร ทุเรศวิเลศเสียดูกะอารมณ์ลมยาวในเนี่ยอดีตยังกูยาชีจามาพิเดลูกกูซีกูซีตัวจ้าบีโรเสียดยาพิมกามุอากุดูด้านในบุจูซาอาทุกในยาบาซีกงดีดี